บ่มีเวียกมาหลิ้นขี้ตม หาลงขี้ตมบ่ หาหลิ้นขี้ตม มันเต้นหาหลิ้นขี้ตม เฮือนอยู่พุ้นเฮือน หมุนมาพักพี้ เขากำลังเฮ็ดทาง น้ำไหล โอ้ย น้ำเลิก น้ำธรรมดาแล้ว ดินจูบมันก็เลิก เออ คันเฮ็ดคลองดีๆ เนาะ เป็นตาหลิ้นอยู่นี่ เฮ็ดคลองแล้วดีเนาะ พวกอันคือนั้นเขามาซักเครื่องใส่แล้วนี่ เขาซักเครื่องใส่แล้วนี่ เจือนไหน เอามาเกือบ ฮะ เอามาสีซ้อนเดียว ซักเครื่องซักของใส่แล้ว การเฮ็ดเป็นคลองก็ดี น้ำก็ใสนะ ไปย่างไปเบิ่ง เป็นย่างมาเลยลาไปเกี่ยวกับเพื่อนเลย เออ พอแม่จะปลูกเพื่อน ต้มป่นปลานี่นะ น่ากินแบบธรรมชาติ ระวังพลาดนะ ค่อยๆ นะ แม่ลงมาทางสิ ว้าว ยังอ่ะ อันห่มเลย แต่เพื่อนคนเดียวนี่ ยังมาลาแล้ว ไปวังจอดรถจอดลางพู้นแหล้ว กูลงก่อน กูเชื่อนี่เร่ง แต่ไม่ได้ลงเลย นั่น ทางนี้มีความหลายได้ ทางนี้บ่ เบิ่งเลย โอ้ย น้ำใส เออ แต่บ่ลงกัน จับ จับ บ่เจือนติ เหยียบลงไปเจือน เหยียบก้อนหินลงมาเลย ล้างตีนมัน เออ น้ำอุ่นวะ อ๋อ มีกบ มีเขียดวะ เอากด คือมีปลาด้วยจังวะ หอมมากเลย หอมผักกะแยงหมด เออ เออ หนูได้กินนะ ตอนแลงๆ หาการได้เด้นี่ กบเนาะ เออ กบเขียดได้อยู่ กบคือจะไปต่อเอานี่ ไปทั่วทิศยุงหลายเลย โอ้ย ผักกูโอ้ย อยู่มากินกับแกงหน่อไม้ อยู่ทุ่งนาบึดออกผัก มันไปอึดก็ไปไปเนาะ หาหน่อไม้แกงก็บ่อึด ได้อันนี้เลย ไปหาอยู่ไส หาอยู่ไสก็หานะ อยู่ตาดไปบ่ เย้ เย้ ไปเล่นน้ำ แต่บ่ได้เปียกบ่ได้ บ่ไกลจากเฮือนปานใดให้บ่ ผู้เฮือนอยู่หั่น เฮือนอยู่หั่น เฮือน ย่างมาแถวนี้ เลาะชมวิว ชมวิวยามแลง อันนี้ประมาณ 4 โมงละ 4 โมง 5 โมงละ ไปเที่ยวกันไหม ไปเข้าป่า หาการตักแตนเรียกว่าได้นี่ นั่นน่ะ ไปทางใดต่อ เข้าไปใน อ๋อ ระวังเจอป่าอันตราย เอาไป อนาคอนดาบ่ มันหก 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 ไปเข้า เข้า ออก ออกก่อน กลับคืนก่อน เข้าแล้วก็ออก ออกแล้วก็เข้า คือเก่า เปื้อนคือเก่า ล้างตีน เข้าก็มีแต่พู้นแล้วไปวางเขาจอดรถพู้น เบิ่งรถเด้อ เขาปิ๊กๆ แล้ว เออ ไปย่างมาเห็นงู คำบ่หันดำๆ ดำๆ ธรรมชาติ โอ้ งามแท้ๆ หาหน่อไม้ยามแลง ป่าหาหน่อไม้ จักสิได้บ่ได้ แต่ต้องไปเบิ่งก่อน บ่อนจอดรถ จอดรถใหญ่ พักกินข้าว อยู่ไส สีกระโดกกระเด้วะ เออ มันก็มีดอกเนาะ ต่ำไป มาลุ้นว่าสิมีหน่อไม้บ่ทุกคน เบิ่ง ยุงไม่มีเลย มีแต่ขี้เหงื่อ อ๋อ ขี้เหงื่อหลายแท้ เป็นตาบ่อยากลงแท้นี่ มันเปื้อนเกินไป เผลอๆ ไปสิบ่มี พุ้นมีแต่เทิงๆ พุ้น การสู่พุ้นไปเข้าทางวังบ่มีปะ พี่ๆ ทางบ่มี พี่น้ามาพี่ยังวะ พามาไปบ่ไป พี่พาไปเอาของดีดิ บางเทื่อย่างไปย่างมาเห็นเวทเขาเหียเดียว อาจจะเป็นไปได้เด้ เออ ธรรมชาติ ธรรมชาติบ้านเฮา หาหน่อไม้ไปคั่ว ไปแจ่ว ไปต้ม จ้ำแจ่ว โอ้ แซ่บ ไปซุปก็ได้ นี่นะ หน่อไม้นี่มันอยู่นี่ ผัดสิย่างไปใสอีก โอ้ เห็นกอหน่อไม้ผัดย่างหนีกอเบิดแล้ว เป็นหยังสิบ่ได้เด้ สิขี้ตมขี้เต็มพี่จ้ะ กอหน่อไม้เลย สิมีหน่อไม้บ่บาดนี้ ลุ้นต่อไป โอ้ น้ำสะอาดงามตาแท้น้ำ ไปได้แล้ว มุ่นไปนี่นะ ยืนอยู่นอกเด็กๆ บ่ต้องมา ลิ้นท่าอยู่หั่นเด้อ ขี้ปูนขี้หยังเขานะ บ่ต้องมาเด็กน้อยฮะ มันหนาม ต้มหน่อไม้กิน คึดอยากกินหน่อไม้ก็มาหาง่ายๆ อยากกินหยังคึดเอา อ๋อ หน่อไม้ผักสุกอันนั้น ผักกระเจียวน้ำลาย คึดเอาแล้วก็มาเอา ซ้ำสิเอาไปขาย พวก อ๋อ มาขาย ขายให้หยังนี่ ขาย อ้าว ก็เขาก็กินกับแกงหน่อไม้นี่แหละ อ๋อ อาหารบ้านเรา เออ อาหารบ้านเรา แกงหน่อไม้เบิดเลย เก็บไหม เก็บไหม เก็บไว้แล้วนะ กินแกงหน่อไม้ เออ งามเนาะ อ๋อ ธรรมชาติบ้านเฮา ของแท้ได้นี่ บ่ได้ AI ได้ นี่ ของแท้เลยนี่ ผักหลายเนาะ โอ้ น้ำใสดี มีประโยชน์แท้อีนี่ ใสดีงาม ดอกสีม่วงๆ นี่ดอกหยัง สีบัวๆ นี่ หญ้าบ่ ถุงใส่หน่อไม้ผมบ่เอามา โห อยู่เนาะ อีก ได้หนึ่งหน่อแล้ว ฝากไว้ในกอมันก่อนบ่ ฝากไว้ในกอมันก่อน อ๋อ ครับ โอ้ 11 นาที 11 นาทีแล้ว ถ่ายใหม่ก่อน